এত ফরালেহা গরি যদি বিয়ে গরি অর বাড়িত যে হাম গরন ফরে, বিয়ে ন গইজ্জুম, সরি গইজ্জুম। অ মা, লেহাফরা আঁরাও গইজ্জি তো। তোর মতো ন ফরিলেও একবারে হম ন ফরি। তোঁয়ার বাফর বাড়িত আইয়নর ফরে সংসারও গইজ্জি, তোঁয়ারে বড়ও গইজ্জি। আর বিয়ে অনর ফরে বেক মাইয়াফুয়া অক্কলত্তে একদিন না একদিন ঘরর হামিন গরন ফরিবো। এহন তোর বাফ থাকতে থাকতে যদি তোর বিয়াগান দি তোর সম্মানগান বাড়িবো। আর তোর বাফর শেষ ইচ্ছা অইলদে তোর বিয়াগান নিজর চোগে চাই যাইতো। অজি, জামাইও না ঠিক গরি ফেলাইয়ে। ওমা, ভিতরে ভিতরে তোঁয়ারা তাহলে এত হাম গরি ফেলাইয়ো। যার বিয়ে তার হবর নাই। আচ্ছা, হঅ চাই, ফাত্র হন? তোর বাবার অফিসর অ্যাসিস্ট্যান্ট ম্যানেজার আরিয়ান। ও আচ্ছা, ভেড়া ছলার মতো দাড়িআলা ফোয়া ইবে? ছি, এসব কথা হন ঠিক ন। দাড়ি অইলদে আঁরার নবীর সুন্নত। এই ধরনর হতা হইলে গুনাগার অই যাবি গই। হালিয়া হনো মিক্কা ন যাইস অজি। হনো হতা তাইলে আরিয়ানর লই হইস। আরিয়ান বাবা, আঁই তোঁয়ারে ডাইক্কি দে এক্কান হতা হইবার লাই। আশা গরি আঁর হতাগান তুঁই রাকিবা। জি স্যার, কি হইবেন হন না। আঁর ফরিবারত এক আল্লাহ ছাড়া এমন কেউ নাই তারারে চাইবো। আঁই মরার আগে এক্কান হতা হই যাইতাম চাই। বাবা, আঁর ইচ্ছা, আঁই মরিবার আগে আঁর মাইয়া রুবাইয়ারে তোঁয়ার আতত তুলি দি যাইত ফাইল্লে মরিয়েরে শান্তি ফাইতাম। স্যার, আঁর মতামতর হনো প্রয়োজন নাই। অনর হতা রাকিত ফারন, ইবা তাঁর সৌভাগ্য। রুবাইয়া মতামত আগে লন, ও বিয়েত রাজি আছে কিনা। বাবা, রাজি ন অইবার কি আছে? বেক মা বাফে যা গরে, ফোয়াছার ভালার লাই তো গরে। রুবাইয়ার মা, ডাকো রুবাইয়ারে। রুবাইয়া, ও মা রুবাইয়া। আঁই তোর আর আরিয়ানর বিয়ার ব্যাপার এক ধরনর হতাবার্তা ঠিক গরি ফেলাই। তোর যদি হনো হতাবার্তা থাকে, তুই আরিয়ানরে হইত ফারস। ঠিক আছে, অনর লগে আঁর কিছু হতা আছে। যদি কিছু মনে ন গরন, একটু ছাদত আইয়ো। অনে যন, আঁই আইর। স্যার, আঁই যাইর। যদি কিছু মনে ন গরন, অনরে কিছু প্রশ্ন গইজ্জুম। সঠিক সঠিক উত্তর দিবেন। শোন, আঁই আঁর জীবনত কেউর লগে মিছা হতা হই কিনা, তা আঁর জানা নাই। আর অনর লগে তো প্রশ্নই ন উডে। আচ্ছা, অনে আঁর বাবারে হতটুকু ভালোবাসন? আঁই অনর বাফরে হতটুকু শ্রদ্ধা কিংবা ভালোবাসি, তা পরিমাপ গরিবার মতো যন্ত্র এই পৃথিবীত এহনো সৃষ্টি ন অইয়ে। স্যারর হারণে আজি আঁই এতটুকু আইত ফাইজ্জি। যা ভাষায় প্রকাশ গরিবার মতো ভাষা আঁর জানা নাই। বুঝিত ফাইজ্জি। অনর লগে আঁর বাবা আঁর বিয়ে ঠিক গইজ্জে, কিন্তু আঁই এই বিয়েত একমত অইত ন ফারির। কিন্তু এই হতাগো আঁই আঁর বাবার সামনে হইত ন ফারির। আঁর বাবার এহন যে ফরিস্থিতি, এই হতাগো তার সামনে হনো সময় খুলি সম্ভব ন। অনে যদি আঁর বাবারে সত্যিই ভালোবাসি থাকন, তাইলে অনে আঁর লগে একমত অইবেন। অনে অনর হতা আঁর হাছে খুলি হন, আঁই রাকিবার চেষ্টা গইজ্জুম। অনর লগে আঁর লগে বিয়ে অইবো ঠিক আছে, কিন্তু বিয়েগান অইবো দে অভিনয়। বাবার হতা মতো আঁরার বিয়ে ঠিকই অইবো, কিন্তু আসল নয়, নহল বিয়ে। বাবা যতদিন পৃথিবীত বাঁচি থাইবো, ততদিন আঁরা সংসার গইজ্জুম, সংসারর অভিনয় গইজ্জুম, কেউ যেন বুঝিত ন ফারে। আঁর বাবার মৃত্যুর সাথে সাথে আঁরে ডিভোর্স দি ফেলন ফরিবো। স্যারর শান্তির লাই আঁই অনর যে হনো শর্তত রাজি আছি। এগিন কি? এগিন কি হইদ্দি? অনর লগে আঁর লগে কি হতা আছিল? অনে তো বেঈমান, অনে তো হতা দি হতা ন রাখন। অনে ন বুঝির শুধু শুধু আঁরে ভুল বুঝিতে লাইগ্গন দে। অনর লগে আঁর লগে কি হতা আছিল, ইয়ান অনে জানন আর আঁই জানি। আঁর বন্ধুরা তো ইগিন ন জানে। ইতারা আঁরে সারপ্রাইজ গরিবার লাই ইতারার মনত্তুন হয়তো আঁর লই বাসর ঘর ইয়ান সাজাইয়ে। যাই হোক, অনে যদি আঁরে ভুল বুঝি মনে হষ্ট ফাই থাহন, তইলে আঁরে মাফ গরি দিয়ন। আচ্ছা, ঠিক আছে, অনে এহন বাইরে যন, অনে এই রুমত থাকিত ফাইত্তান ন। আঁই হঅর ফাল্টাইয়ুম। অনে চিন্তা ন গইজ্জন, আঁই অইন্য জাগাত ঘুম যাইবার ব্যবস্থা গরি লইক্কি। আর অনত্তু যদি কিছু লাগে, অনে নির্দ্বিধায়